이혼 후 다시는 사랑하지 않겠다고 생각했어요. 그런데 아무 말도 하지 않던 연하에 그가 조용히 제 삶 안으로 들어왔습니다. 손이 닿지 않아도 심장은 먼저 반응했고 다가오지 않으려 할수록 더 선명해졌죠. 이건 사랑일까요? 아니면 늦게 찾아온 흔들림일까요? 황혼의 끝에서 시작된 절대 가볍지 않은 감정의 이야기 지금 시작합니다. 이혼 서류의 마지막 도장이 찍히던 날 마음 한쪽이 조용히 무너졌다. 오랫동안 익숙했던 이름에서 벗어나자 공기는 가벼워졌지만 가슴은 이상하게 무거웠다. 그날 이후로 나는 사람들 사이를 지나며 나 자신을 다시 배우기 시작했다. 웃는 법, 침묵을 견디는 법, 그리고 누군가의 시선이 오래 머물 때 흔들리는 마음을 인정하는 법까지. 그렇게 하루하루가 흘렀고 그 틈에 뜻밖의 만남들이 스며들었다. 여러 남자들이 있었다. 친절했고 다정했고 각자의 방식으로 나를 위로했다. 하지만 그들 중 한 사람은 달랐다. 말수가 적었고 웃을 때 눈꼬리가 먼저 움직였다. 무엇보다도 그는 연하였다. 나이 차이가 만들어내는 선명한 경계가 분명히 있었는데 그 경계 앞에서 그는 물러서지 않았다. 해바라기처럼 한 방향만 바라보는 눈빛, 묵묵히 곁을 지키는 태도. 그 단정함이 오히려 마음을 흔들었다. 처음 그의 손이 내 소매 끝을 스쳤을 때 아무 일도 아니라고 넘기려 했다. 하지만 그 짧은 접촉이 남긴 온기는 쉽게 사라지지 않았다. 눈을 마주칠 때마다 말보다 먼저 흐르는 공기, 서로의 숨결이 가까워지는 순간에 생기는 침묵. 우리는 아무것도 약속하지 않았고 아무 말도 하지 않았지만 이미 알고 있었다. 이 만남이 평온하지 않을 거라는 것을. 나는 스스로에게 질문했다. 이 나이에 설렘이 허락되는지, 상처를 지나온 마음이 다시 열릴 수 있는지. 그는 기다리는 법을 알았다. 다가오되 밀어붙이지 않았고 머물되 소유하려 하지 않았다. 그 절제 속에서 더 깊은 끌림이 생겼다. 밤이 깊어질수록 마음은 더 솔직해졌고 낮의 이성은 자주 흔들렸다. 어느 날 비가 내리던 저녁이었다. 우리는 같은 공간에 있었고 같은 음악을 듣고 있었다. 창가에 맺힌 빗방울이 천천히 흘러내릴 때 그의 시선이 내 얼굴에 오래 머물렀다. 그 눈빛에는 묻지 않은 질문과 말하지 않은 고백이 겹쳐 있었다. 나는 고개를 돌렸지만 이미 늦었다. 숨이 잠시 멎는 듯한 황홀감이 가슴을 눌렀다. 금지된 것은 아니었지만 쉽게 허락할 수 없는 감정이었다. 이혼 이후의 사랑은 다르게 다가온다. 설렘만으로는 부족하고 책임만으로는 버겁다. 우리는 각자의 시간을 살아왔고 각자의 상처를 안고 있었다. 그래서 더 조심스러웠다. 한 걸음 다가가면 한 걸음 물러서고 손이 닿을 듯하면 멈췄다. 그 미묘한 거리에서 감정은 더 짙어졌다. 말보다 시선이, 약속보다 행동이 중요해졌다. 그는 해바라기였다. 변하지 않는 태도로 하루를 건넜고 흔들리는 나를 비난하지 않았다. 나는 황혼의 문턱에서 새로운 감정을 배우고 있었다. 뜨겁되 조용하고 깊되 드러내지 않는 사랑. 그것은 젊은 날의 열정과는 달랐고 그래서 더 무서웠다. 한 번 빠지면 쉽게 돌아올 수 없을 것 같았기 때문이다. 그날 밤 우리는 서로를 바라보며 서 있었다. 아무도 말하지 않았다. 손을 내밀면 닿을 거리, 숨을 고르면 들릴 거리. 선택은 아직 남아 있었다. 다가갈 것인가, 멈출 것인가. 창밖의 빗소리가 점점 잦아들었고 그 순간 공기는 숨을 죽였다. 다음 한 걸음이 모든 것을 바꿀 것처럼 우리는 그 경계에 서 있었다. 비는 거의 그쳤지만 공기 속에는 아직 젖은 냄새가 남아 있었다. 우리는 여전히 같은 자리에 서 있었고 아무도 먼저 움직이지 않았다. 시간이 느려진 것처럼 숨을 들이쉬고 내쉬는 소리마저 또렷하게 느껴졌다. 그의 시선은 조심스러웠고 마치 나의 마음을 놀라게 하지 않으려는 사람처럼 천천히 다가왔다. 그 눈빛을 피하려 했지만 피할수록 더 분명해졌다. 이 순간이 우연이 아니라는 것,
오래 쌓여온 감정의 끝이라는 것을. 춥지 않으세요? 그가 낮게 물었다. 별것 아닌 질문이었지만 그 안에는 다가오고 싶은 마음과 물러서야 한다는 이성이 동시에 담겨 있었다. 나는 고개를 저었고 그 짧은 움직임에 그의 표정이 아주 미세하게 풀렸다. 그 작은 변화가 마음을 건드렸다. 누군가에게 이렇게 세심하게 관찰당하는 느낌은 오랜만이었다. 우리는 소파에 나란히 앉았다. 팔과 팔 사이에는 분명한 간격이 있었지만 의식은 자꾸 그 거리를 재고 있었다. 손을 조금만 움직이면 닿을 수 있다는 사실이 긴장을 키웠다. 그는 무릎 위에 올려둔 손을 꽉 쥐었다가 천천히 풀었다. 그 모습이 나를 더 흔들었다. 나만 이 감정을 느끼는 게 아니라는 확신이 들었기 때문이다. 대화는 일상의 이야기로 흘렀다. 날씨, 일, 사소한 기억들. 하지만 말과 말 사이에는 다른 감정이 숨어 있었다. 내가 웃으면 그는 조금 늦게 웃었고 내가 잠시 말을 멈추면 그는 그 침묵을 서둘러 채우지 않았다. 그 배려가 오히려 더 깊이 스며들었다. 나는 마음속으로 수없이 경고했다. 지금 멈추라고, 이 이상은 위험하다고. 그러나 동시에 이런 생각도 들었다. 언제부터 나는 설렘 앞에서 이렇게 조심스러워졌을까? 그의 어깨가 내 쪽으로 아주 조금 기울어졌다. 의도인지 우연인지 알 수 없었지만 그 변화에 심장이 빠르게 반응했다. 나는 숨을 고르고 눈을 내렸다. 그 순간 그의 소매가 내 손등에 살짝 닿았다. 찰나의 접촉이었다. 하지만 전기가 흐르듯 감각이 번졌다. 그는 바로 자세를 고쳤고 죄송해요 라고 말했다. 그 말이 너무 진지해서 오히려 웃음이 나올 뻔했다. 나는 고개를 들고 그를 바라봤다. 그의 눈에는 미안함과 바람이 동시에 담겨 있었다. 젊은 얼굴이었지만 감정은 가볍지 않았다. 그는 나를 단순한 호기심으로 대하지 않았다. 그 사실이 더 무거웠다. 쉽게 넘길 수 없는 관계가 될 것이라는 예감이 들었다. 가끔은요, 내가 조심스럽게 말을 꺼냈다. 마음이 가는 걸 인정하는 게 제일 어려워요. 그는 아무 말 없이 고개를 끄덕였다. 공감의 표시였지만 그 안에는 자신의 이야기 또한 담겨 있었다. 그는 나보다 훨씬 많은 말을 삼키고 있다는 느낌이 들었다. 나이 차이, 시선, 현실. 그 모든 것들이 그의 침묵을 만들고 있었다. 창밖을 보니 빗방울이 다시 떨어지기 시작했다. 작은 소리였지만 방 안을 가득 채웠다. 그 소리에 맞춰 마음도 흔들렸다. 그는 일어나 창가 쪽으로 갔고 나는 그 뒷모습을 바라봤다. 단정한 어깨선, 망설이는 듯한 걸음. 그가 돌아서며 말했다. 오늘은 그냥 이렇게 있어도 괜찮죠. 그 말은 다가오지 않겠다는 약속이자 떠나지 않겠다는 고백처럼 들렸다. 나는 대답 대신 자리에서 일어나 그의 옆에 섰다. 서로를 바라보는 거리, 숨결이 느껴지는 거리. 손을 뻗지 않아도 이미 충분히 가까웠다. 가슴이 조여왔고 동시에 따뜻해졌다. 이 감정이 어디로 향할지 알 수 없었지만 지금은 이 순간을 부정하고 싶지 않았다. 우리는 아무 일도 하지 않았다. 그럼에도 불구하고 많은 것이 오갔다. 눈빛, 숨, 미세한 표정들. 마음은 이미 여러 번 서로에게 닿았다가 물러났다. 그는 해바라기처럼 한 방향을 바라보고 있었고 나는 그 빛 앞에서 잠시 눈을 감았다. 아직 선택의 순간은 오지 않았다. 하지만 분명한 건 이전으로 돌아갈 수는 없다는 사실이었다. 긴 밤은 이제 막 시작되고 있었다. 그는 한 걸음 더 다가왔다가 마치 보이지 않는 선에 발이 걸린 사람처럼 멈췄다. 그 미묘한 멈춤이 방 안의 공기를 더 무겁게 만들었다. 나는 그의 숨이 조금 빨라졌다는 걸 느꼈다. 가까워진 거리만큼이나 서로가 숨기고 있는 것들도 선명해졌다. 욕망은 분명히 존재했지만 그 위에 쌓인 시간과 현실이 우리를 붙잡고 있었다. 나는 먼저 시선을 돌렸다. 그 눈빛을 오래 마주하면
마음속에서 단단히 쌓아둔 벽이 무너질 것 같았기 때문이다. 이혼 이후 나는 다시는 서두르지 않겠다고 스스로와 약속했다. 상처는 아물었지만 흔적은 남아 있었다. 누군가를 들이면 그 사람의 세계까지 함께 받아들여야 한다는 걸 알고 있었다. 그는 너무 어렸다. 절단은 이유만으로 가벼운 건 아니었지만 그가 짊어질 시선과 말들이 떠올랐다. 그는 손을 들어 내 쪽으로 뻗었다가 허공에서 멈췄다. 손끝이 떨리는 게 보였다. 괜찮으세요? 라는 말이 다시 나왔지만 이번에는 질문이 아니라 확인에 가까웠다. 나는 고개를 끄덕였지만 그 대답이 진심인지 나 자신도 확신할 수 없었다. 괜찮지 않았다. 너무 괜찮지 않아서 문제였다. 우리는 다시 소파에 앉았다. 이번에는 간격이 조금 더 좁아졌다. 의도하지 않았다고 말할 수 없을 만큼. 그의 팔꿈치가 내 옆에 닿았고 나는 움직이지 않았다. 그 선택 하나가 심장을 세게 울렸다. 그는 아무 말도 하지 않았다. 대신 천천히 숨을 고르며 나에게 시간을 주는 것처럼 보였다. 그 배려가 오히려 더 잔인했다. 원하면 잡을 수 있다는 자유를 주는 동시에 책임도 함께 내미는 느낌이었다. 사람들이 뭐라고 할까요? 내가 낮게 말했다. 혼잣말 같았지만 그는 알아들었다. 그는 잠시 생각하다가 고개를 숙였다. 그건 제가 감당해야 할 몫이죠. 그 짧은 대답에 그의 각오가 담겨 있었다. 하지만 나는 고개를 저었다. 아니에요. 나도요, 나의 삶도, 나의 이름도 이미 충분히 흔들려 있었다. 더 이상의 소란을 원하지 않았다. 그렇다고 이 감정을 거짓말처럼 부정할 수도 없었다. 그는 자리에서 일어나 창가로 갔다. 유리에 비친 그의 얼굴은 조금 단단해 보였다. 나는 그 뒷모습을 바라보며 그가 무엇을 숨기고 있는지 생각했다. 젊은 그는 침착했지만 어쩌면 더 많은 것을 삼키고 있는지도 몰랐다. 나이 차이는 숫자 이상의 의미를 가졌다. 각자가 지나온 계절이 다르고 앞으로 가야 할 길도 달랐다. 사실 그가 천천히 말했다. 저도 겁나요. 그 고백은 조용했지만 진했다. 그는 돌아서서 나를 바라봤다. 다가가면 돌아갈 수 없을 것 같아서요. 그 말에 가슴이 조여왔다. 나 역시 같은 생각을 하고 있었기 때문이다. 욕망보다 더 무서운 건 이 감정이 삶을 바꿔버릴지도 모른다는 예감이었다. 나는 일어나 그의 앞에 섰다. 너무 가까웠다. 서로의 체온이 느껴질 만큼. 그는 숨을 멈춘 듯 했고 나도 마찬가지였다. 순간 그의 얼굴이 아주 조금 내려왔다. 거의 닿을 듯한 거리? 심장이 귀 옆에서 울렸다. 그때 내가 한 걸음 물러섰다. 그 움직임에 그의 눈이 흔들렸다. 실망과 이해가 동시에 스쳤다. 지금은 안 돼요. 나는 떨리는 목소리로 말했다. 거절이었지만 부정은 아니었다. 그는 고개를 끄덕이며 나와 같은 속도로 숨을 쉬기 시작했다. 손이 스칠 듯 말 듯 지나갔고 그 짧은 마찰에 전율이 일었다. 하지만 우리는 붙잡지 않았다. 붙잡는 순간 모든 벽이 무너질 걸 알았기 때문이다. 침묵이 길어졌다. 그 침묵은 비어있지 않았다. 말하지 않은 감정들이 겹겹이 쌓여 방 안을 채웠다. 그는 다시 소파에 앉았고 나는 맞은편에 섰다. 거리감이 생기자 오히려 욕망은 더 선명해졌다. 닿지 못하는 것이 이렇게 강렬할 수 있다는 사실이 놀라웠다. 오늘은 여기까지가 좋을 것 같아요. 그가 말했다. 떠나겠다는 뜻이었지만 관계를 끝내겠다는 말은 아니었다. 나는 고개를 끄덕였다. 문까지 배웅하는 동안 우리는 다시 일상적인 말을 나눴다. 하지만 손잡이를 잡는 그의 손이 잠시 멈췄다. 돌아보는 눈빛에는 분명한 여운이 남아있었다. 문이 닫히고 나는 혼자 남았다. 방 안에는 그의 온기가 아직 남아있었다. 소파에 앉아 아까 스쳤던 손의 감각을 떠올렸다.
마음은 이미 그에게 여러 번 다가갔다가 돌아왔다. 이 벽이 언제까지 버틸 수 있을지 알 수 없었다. 분명한 건 이 갈망이 쉽게 사라지지 않으리라는 사실이었다. 우리는 아직 아무것도 하지 않았지만 이미 많은 것을 시작하고 있었다. 그가 다시 온 건 며칠 뒤였다. 약속을 정한 것도 이유를 붙인 것도 아니었다. 다만 그날 저녁 문을 여는 순간 공기가 달라졌다는 걸 느꼈다. 그는 아무 말 없이 서 있었고 나는 그를 보자마자 심장이 먼저 반응했다. 서로가 이 시간을 기다렸다는 사실을 굳이 말하지 않아도 알 수 있었다. 망설임은 여전했지만 물러설 이유는 점점 희미해지고 있었다. 신발을 벗는 그의 동작이 느렸다. 마치 시간을 조금이라도 늘리고 싶은 사람처럼. 나는 물을 내오려다 멈췄고 그는 소파 근처에서 서성였다. 그 어색한 틈에 감정이 차올랐다. 말하지 않은 질문들, 미뤄둔 고백들. 그 모든 것이 이 공간 안에서 조용히 숨쉬고 있었다. 오늘은 그가 말을 꺼내다 멈췄다. 나는 고개를 들었다. 그 눈빛에는 결심과 두려움이 동시에 담겨 있었다. 오늘은 그냥 솔직해지고 싶었어요. 그 말이 공기 중에 내려앉는 순간 가슴이 세게 뛰었다. 솔직함이란 단어가 이렇게 위험하게 들릴 수 있다는 걸 처음 알았다. 우리는 테이블에 마주 앉았다. 컵에 담긴 물은 거의 줄지 않았고 대신 시선이 오갔다. 그는 나를 보다가 내 손을 보다가 다시 눈을 마주쳤다. 그 반복이 점점 간격을 좁혔다. 손끝이 미세하게 움직였고 나는 그걸 알아차렸다. 닿고 싶은 마음을 억누르는 움직임이었다. 저는요, 그가 낮게 말했다. 이 감정이 실수라고 생각해 본 적도 있어요. 그 말에 마음이 저렸다. 그런데 아무리 정리하려 해도 사라지지 않더라고요. 그는 숨을 고르며 말을 이었다. 그래서 도망치지 않기로 했어요. 대신 기다리기로. 그 마지막 단어가 나를 붙잡았다. 기다린다는 선택이 얼마나 큰 용기인지 알고 있었기 때문이다. 나는 한동안 아무 말도 하지 못했다. 그가 내린 결론의 무게를 느끼고 있었다. 그 기다림의 끝에 무엇이 있을지 알 수 없는데도 그는 그 자리를 택했다. 그 사실이 가슴을 뜨겁게 만들었다. 동시에 두려움도 커졌다. 이 감정을 받아들이는 순간 더 이상 예전의 나로 돌아갈 수 없을 것 같았다. 자리에서 일어나 창가로 갔다. 밤은 깊었고 도시는 조용했다. 유리에 비친 내 얼굴은 생각보다 차분해 보였다. 하지만 눈빛은 솔직했다. 나는 등을 돌린 채 말했다. 나도 많이 흔들려요. 그 고백은 작았지만 진심이었다. 그래서 더 무서워요. 그의 발소리가 다가왔다. 아주 조심스럽게. 그는 내 옆에 섰다. 어깨가 닿을 듯 말 듯한 거리? 서로를 보지 않아도 존재가 느껴졌다. 숨결이 섞이는 그 순간 모든 감각이 예민해졌다. 그는 손을 내려 내 손 근처에 두었다. 닿지 않았지만 이미 열기는 충분했다. 그 미묘한 간격이 오히려 더 강렬했다. 만약 그가 속삭이듯 말했다. 제가 한 걸음 더 가면 멈춰도 될까요? 그 질문에는 배려와 욕망이 동시에 담겨 있었다. 나는 고개를 끄덕였다. 허락이었지만 경계이기도 했다. 그는 아주 천천히 손을 움직였다. 손등이 손등에 스쳤다. 그 순간 숨이 멎는 줄 알았다. 짧은 접촉이었지만 몸은 이미 오래 알고 있던 것처럼 반응했다. 나는 그를 바라봤다. 그의 눈은 어둡고 깊었다. 말보다 많은 것을 담고 있었다. 그는 조금 더 가까워졌다. 이마가 거의 닿을 듯한 거리. 우리는 동시에 숨을 멈췄다. 시간이 멈춘 것 같았다. 이 순간을 넘기면 이전의 모든 선택이 의미를 잃을 것 같았다. 그의 손이 내 손을 감싸 쥐었다. 꽉 잡지 않았고 놓을 준비가 된 손길이었다. 그 절제가 나를 무너뜨렸다. 나는 그의 손을 살짝 쥐었다.
그 대답 하나로 충분했다. 그는 눈을 감았고 나도 따라 눈을 감았다. 이마가 닿았다. 입술은 닿지 않았지만 마음은 이미 겹쳐 있었다. 그는 아주 낮은 목소리로 내 이름을 불렀다. 그 부름이 가슴 깊숙이 파고들었다. 나는 그의 숨을 느꼈고 그 역시 나의 떨림을 느꼈을 것이다. 이보다 더 가까울 수 없었고 이보다 더 위험할 수도 없었다. 그럼에도 불구하고 물러서고 싶지 않았다. 잠시 후 그는 천천히 고개를 들었다. 여전히 손은 잡은 채였다. 여기까지만 그가 말했다. 멈춤의 선언이었지만 끝은 아니었다. 나는 고개를 끄덕였다. 실망보다 안도가 먼저 왔다. 이 감정을 함부로 쓰고 싶지 않았기 때문이다. 우리는 그렇게 서 있었다. 손을 잡은 채 아무 말 없이 그 침묵은 뜨거웠고 무거웠다. 곧 터질 것 같은 감정이 가슴을 눌렀다. 하지만 바로 그 직전에서 우리는 숨을 고르고 있었다. 폭발은 아직 오지 않았다. 다만 피할 수 없다는 것만은 분명했다. 밤은 조용히 내려앉아 있었다. 낮 동안 참고 있던 비가 다시 창을 두드리기 시작했고 그 소리는 방 안의 숨결과 섞여 천천히 리듬을 만들었다. 불은 밝지 않았고 커튼 사이로 스며드는 도시의 빛이 공간을 부드럽게 감싸고 있었다. 그 안에서 우리는 마주 서 있었다. 더 이상 돌아갈 이유도 미룰 말도 남아있지 않았다. 공기는 이미 답을 알고 있는 듯 무거웠다. 그가 먼저 숨을 내쉬었다. 아주 느리게. 그 숨결이 내 얼굴에 닿는 순간 마음속에서 마지막 벽이 무너졌다. 말없이 다가오는 그의 움직임에는 조심과 확신이 함께 있었다. 손이 팔에 닿았고 그 접촉은 질문이 아니라 확인처럼 느껴졌다. 나는 고개를 들었다. 그의 눈은 흔들리지 않았다. 그 안에는 욕망보다 깊은 감정이 있었다. 비가 조금 더 세차게 내렸다. 창을 타고 흐르는 물줄기가 빛을 끌어내리며 반짝였다. 우리는 그 소리에 잠시 귀를 기울였다. 마치 이 밤이 우리에게 시간을 주는 것처럼. 그는 이마를 내 이마에 기대었다. 피부가 닿는 그 짧은 순간에 온몸의 감각이 깨어났다. 숨이 섞였고 호흡의 경계가 흐려졌다. 나는 그의 이름을 부르지 않았다. 부르지 않아도 그는 알 것 같았다. 대신 그의 숨결을 느꼈다. 따뜻했고 조금 떨리고 있었다. 그 떨림이 나에게 옮겨왔다. 손이 등에 올라왔고 그 손길에는 어떤 서두름도 없었다. 천천히 마치 오래된 기억을 더듬듯 피부 위로 감정이 번졌다. 우리는 말없이 움직였다. 창가에서 소파로. 그 사이에 몇 걸음이 이렇게 길게 느껴진 적은 없었다. 빛이 바뀌었고 그림자가 겹쳤다. 그의 어깨에 얼굴을 묻는 순간 세상이 잠시 사라졌다. 그의 체온이 나를 감쌌고 그 안에서 나는 더 이상 나이를, 시간의 간격을 떠올리지 않았다. 오직 지금만이 존재했다. 그는 잠시 멈췄다. 숨을 고르고 나를 바라봤다. 그 눈빛에는 묻는 마음이 있었다. 나는 고개를 끄덕였다. 아주 작은 움직임이었지만 그 안에는 모든 허락이 담겨 있었다. 그는 천천히 나를 끌어안았다. 꽉 조이지도 느슨하지도 않은 포옹. 서로를 잃지 않겠다는 약속 같은 품이었다. 비소리는 배경이 되었고 방 안의 공기는 점점 따뜻해졌다. 피부가 스치고 숨이 얽혔다. 행동보다 감정이 앞섰다. 그의 숨이 내 목가에 머물렀고 나는 눈을 감았다. 그 순간 모든 말이 필요 없어졌다. 몸이 먼저 이해했고 마음은 그 뒤를 따라갔다. 시간이 흐르는 감각이 흐려졌다. 초인지 분인지 알 수 없었다. 우리는 천천히 움직이며 서로를 느꼈다. 손끝이 전하는 온기, 가까워졌다가 다시 멀어지는 숨, 그 반복 속에서 갈망은 깊어졌고 동시에 평온해졌다. 기다림 끝에 찾아온 밤은 조용했고
그래서 더 진했다. 나는 그의 가슴에 귀를 기울였다. 규칙적인 심장 소리가 들렸다. 그 소리는 나를 안정시켰다. 그는 손으로 내 머리를 감싸며 아무 말 없이 숨을 맞췄다. 그 침묵은 뜨거웠다. 말하지 않아도 우리는 서로가 무엇을 느끼는지 알고 있었다. 몸이 대신 말해주고 있었다. 비가 잦아들 즈음 방 안에는 고요가 내려왔다. 창밖의 빛은 흐려졌고 조명은 더 부드러워졌다. 우리는 나란히 앉아 있었다. 닿아 있었지만 더 이상 긴장은 없었다. 대신 깊은 여운이 남아 있었다. 그가 내 손을 잡았고 나는 그 손을 놓지 않았다. 이 밤이 지나도 감정은 쉽게 사라지지 않을 것 같았다. 우리는 서로를 바라보며 숨을 고르다가 다시 가까워졌다. 이마가 닿고 눈이 마주쳤다. 웃음은 없었지만 평온이 있었다. 오래 기다린 끝에 얻은 순간처럼. 그는 아주 낮게 속삭였다. 말은 없었지만 그 소리는 마음을 울렸다. 나는 그의 숨결에 대답하듯 천천히 숨을 내쉬었다. 아침은 조용히 찾아왔다. 빗소리는 밤새 잦아들었고 창밖에는 흐린 빛만 남아 있었다. 눈을 뜨자마자 가장 먼저 느껴진 건 따뜻함이 아니라 고요였다. 어제의 열기가 꿈처럼 멀어져 있었고 그 자리에 생각이 들어찼다. 숨을 고르며 천장을 바라보는 동안 마음은 이미 여러 갈래로 흩어지고 있었다. 이 밤이 무엇이었는지 그리고 무엇이 아닌지에 대해. 그는 아직 잠들어 있었다. 규칙적인 숨, 조금 느린 박자. 그 소리가 방을 채웠다. 나는 조심스럽게 몸을 일으켰다. 움직임이 아니라 마음이 더 무거웠다. 가까이 있었지만 닿지 않았다. 어젯밤 우리는 많은 것을 내려놓았지만 아침은 다시 질문을 들고 왔다. 사랑이었을까? 아니면 오래 참아온 마음의 탈출이었을까? 커튼을 조금 열자 회색빛 아침이 스며들었다. 도시의 소음은 아직 깨어나지 않았고 세상은 잠깐 숨을 고르는 중이었다. 그 틈에서 나는 나 자신을 들여다봤다. 후회는 아니었다. 그렇다고 확신도 아니었다. 다만 분명한 건 더 이상 이전의 나로 돌아갈 수 없다는 사실이었다. 부엌에서 물을 끓였다. 컵에 따뜻한 물을 따르며 손이 잠시 떨렸다. 어제의 기억이 손끝으로 올라왔다. 손을 맞잡던 감각, 숨이 겹치던 순간. 행동보다 감정이 먼저였던 밤, 그 모든 것이 지나갔지만 사라지지는 않았다. 컵을 들고 돌아오자 그는 눈을 떴다. 시선이 마주쳤다. 짧았지만 깊었다. 그는 아무 말도 하지 않았다. 대신 천천히 몸을 일으켜 앉았다. 그 침묵이 어색하지 않았다. 오히려 필요한 시간처럼 느껴졌다. 말로 정리하기엔 아직 이르다는 걸 서로 알고 있었다. 그는 컵을 받아들며 고개를 끄덕였다. 감사의 표시였지만 그 안에는 더 많은 것이 담겨 있었다. 괜찮아요. 그가 조심스럽게 물었다. 질문은 단순했지만 의미는 넓었다. 나는 잠시 생각하다가 고개를 끄덕였다. 응. 생각할 게 좀 많아졌을 뿐 솔직한 대답이었다. 그는 미소를 지으려다 멈췄다. 그 역시 같은 상태라는 걸 느낄 수 있었다. 아침은 천천히 흘렀다. 우리는 창가에 나란히 앉아 있었다. 닿아 있지 않았지만 거리는 가까웠다. 손을 뻗으면 닿을 수 있었고 그 사실이 오히려 우리를 조심스럽게 만들었다. 어제의 친밀함은 사라지지 않았지만 형태를 바꾸고 있었다. 열기 대신 깊이가 남았다. 그는 잠시 침묵하다가 말했다. 어제 도망은 아니었어요. 그 말에 마음이 움직였다. 저도요. 나는 대답했다. 하지만 현실은 그대로예요. 그가 고개를 끄덕였다. 이해의 표시였다. 우리는 서로를 더 잘 알게 되었고 그래서 더 신중해졌다. 그때 초인종이 울렸다. 예상치 못한 소리였다. 공기가 순간 굳었다.
그는 놀란 눈으로 나를 바라봤고 나는 심장이 빨라졌다. 이런 아침에 찾아올 사람은 많지 않았다. 문 앞에 서 있는 사람이 누구든 이 고요를 깨뜨릴 존재였다. 나는 숨을 고르고 문으로 갔다. 문을 열자 오래된 지인의 얼굴이 보였다. 뜻밖의 방문이었다. 그는 잠시 상황을 파악하는 듯 시선을 움직였다. 나는 담담하게 인사를 건넸다. 어색한 웃음이 오갔지만 말은 짧았다. 그가 용건을 전하고 돌아간 뒤 문을 닫자마자 방 안의 공기가 다시 흐르기 시작했다. 위기는 지나갔지만 질문은 남았다. 그는 창가로 가 서 있었다. 등을 보며 나는 알았다. 이 관계가 더 이상 숨겨질 수 없다는 것을. 어제의 밤은 우리만의 것이었지만 오늘의 선택은 세상과 이어져 있었다. 그는 돌아서며 말했다. 서두르지 않을게요. 그 말은 약속이자 배려였다. 나는 고개를 끄덕였다. 지금은 그것으로 충분했다. 우리는 함께 아침을 정리했다. 컵을 씻고 창을 열었다. 작은 일들이었지만 그 속에 새로운 리듬이 있었다. 어제의 열기와 오늘의 현실 사이에서 우리는 균형을 찾고 있었다. 손이 스칠 때마다 여운이 남았다. 그러나 붙잡지 않았다. 붙잡지 않아도 연결되어 있다는 걸 알았기 때문이다. 그가 떠날 시간이 다가왔다. 현관 앞에서 우리는 잠시 서 있었다. 어제와는 다른 긴장감이었다. 그는 나를 바라보다가 낮게 말했다. 이건 시작일 수도 있고 아닐 수도 있어요. 나는 웃었다. 그래도 진짜였어요. 그 대답에 그의 표정이 부드러워졌다. 문이 닫히고 나는 혼자 남았다. 방 안에는 여전히 따뜻함이 남아 있었다. 침묵은 외롭지 않았다. 생각은 많았지만 마음은 이상하게 평온했다. 어젯밤이 도망이 아니었다는 확신이 들었다. 그것은 선택이었고 지금도 계속 선택 중이었다. 아침은 그렇게 지나갔다. 완벽하지 않았고 깔끔하지도 않았다. 하지만 진짜였다. 우리는 서로에게 더 깊이 들어갔고 동시에 더 조심스러워졌다. 이 감정이 어디로 갈지는 아직 알 수 없었다. 다만 분명한 건 어제의 밤 이후로 우리는 서로를 더 이상 모른 척할 수 없다는 사실이었다. 아침 이후의 시간은 조용히 흘러갔다. 며칠이 지나도 우리는 서두르지 않았다. 연락은 짧았고 만남은 더 짧았다. 그러나 그 사이의 공백은 비어있지 않았다. 서로의 하루를 상상했고 각자의 자리에서 같은 질문을 반복했다. 이것이 무엇인지, 어디로 가고 싶은지. 답은 쉽게 나오지 않았지만 마음은 점점 같은 방향을 향하고 있었다. 어느 저녁, 우리는 다시 만났다. 특별한 약속도 큰 이유도 없었다. 해가 기울 무렵의 공원, 사람들이 하나둘 집으로 돌아가는 시간이었다. 바람은 부드러웠고 나무 사이로 빛이 길게 늘어졌다. 그는 벤치에 앉아 있었고 내가 다가오자 자리에서 일어났다. 그 모습이 이상하게 익숙했다. 마치 오래전부터 함께 해온 사람처럼. 우리는 나란히 걸었다. 손은 닿지 않았지만 보폭은 자연스럽게 맞춰졌다. 말은 많지 않았다. 대신 침묵이 편안했다. 그동안 마음속에서만 키워온 생각들이 이 조용한 공기 속에서 천천히 정리되는 느낌이었다. 그는 갑자기 걸음을 멈췄다. 나도 멈췄다. 그는 나를 바라보며 말했다. 이제는 도망치고 싶지 않아요. 그 한마디가 가슴에 오래 남았다. 도망치지 않겠다는 말은 머무르겠다는 뜻이었다. 결과가 어떻든 감정을 외면하지 않겠다는 선택. 나는 한참을 그를 바라보다가 말했다. 나도 그래요. 그 대답은 확신이라기보다 결심에 가까웠다. 완벽하지 않아도 불안이 남아있어도 이 감정을 존중하겠다는 약속. 우리는 벤치에 다시 앉았다. 해는 거의 지고 있었고 하늘은 연한 남색으로 물들었다. 그는 조심스럽게 내 손을 잡았다. 이번에는 떨림이 덜했다.
잡았다가 놓을 준비가 된 손이 아니라 머물 의지가 담긴 손이었다. 나는 그 손을 놓지 않았다. 그 단순한 행동이 마음을 편안하게 만들었다. 사람들이 뭐라고 해도 그가 말했다. 천천히 가면 괜찮지 않을까요? 나는 웃었다. 우린 원래 천천히 가는 사람들이잖아요. 그 말에 그도 웃었다. 크지 않은 웃음이었지만 진심이 느껴졌다. 우리는 서로를 바꾸려 하지 않았다. 대신 서로의 속도를 존중하기로 했다. 밤이 깊어질수록 공원은 더 조용해졌다. 가로등 아래에서 우리는 잠시 멈췄다. 그는 내 이마에 입술을 살짝 댔다. 닿았다고 말하기엔 너무 가볍고 닿지 않았다고 말하기엔 충분한 거리였다. 그 온기가 마음속으로 스며들었다. 가슴이 따뜻해졌고 긴장이 풀렸다. 이것이 우리가 선택한 방식이라는 생각이 들었다. 그 이후의 시간들은 극적이지 않았다. 오히려 담담했다. 함께 밥을 먹고 각자의 집으로 돌아가고 다음 만남을 기다렸다. 하지만 그 평범함 속에서 관계는 단단해졌다. 그는 여전히 해바라기처럼 한 방향을 바라봤고 나는 그 빛을 피하지 않게 되었다. 황혼의 사랑은 요란하지 않았다. 대신 깊었다. 가끔 불안히 고개를 들었다. 미래에 대한 질문, 주변의 시선, 나이 차이가 만들어내는 현실적인 문제들. 그럴 때마다 우리는 대화를 멈추지 않았다. 해결책이 없어도 마음을 숨기지 않았다. 그 솔직함이 우리를 지켜주고 있었다. 사랑이란 감정만으로는 부족하지만 존중과 선택이 함께할 때 길이 생긴다는 걸 우리는 배우고 있었다. 어느 날 그는 내 손을 잡고 말했다. 지금의 평온이 좋아요. 그 말에 눈시울이 살짝 뜨거워졌다. 젊은 날의 사랑은 불꽃 같았지만 지금의 사랑은 온기였다. 오래 곁에 두고 싶은 온기? 나는 그의 어깨에 기대었다. 말하지 않아도 충분했다. 우리는 끝내 큰 선언을 하지 않았다. 함께 살겠다는 약속도 영원을 말하지도 않았다. 대신 오늘을 선택했다. 내일도, 그 다음 날도. 작은 선택들이 모여 관계가 되었다. 그 선택 앞에서 마음은 점점 해졌다. 마지막으로 함께한 저녁, 우리는 창가에 서 있었다. 도시의 불빛이 반짝였고 유리에는 우리의 모습이 겹쳐 보였다. 그는 내 이마에 다시 한번 입술을 올렸다. 이번에는 오래 머물렀다. 그 사이 나는 그의 등을 감싸 안았다. 심장 소리가 느껴졌다. 두 개의 박자가 크게 다르지 않게 울리고 있었다. 이야기는 그렇게 끝이 났다. 극적인 결말도 눈물의 이별도 없었다. 대신 조용한 선택이 있었다. 황혼에 찾아온 사랑은 삶을 뒤흔들지 않았다. 다만 방향을 조금 바꿨다. 그 변화는 충분히 깊었고 오래 남을 것이었다. 우리가 함께하든 각자의 길을 가든 이 기억은 향기처럼 남아있을 것이다. 사라지지 않지만 부담스럽지 않게. 마음 한켠을 따뜻하게 만드는 기억으로. 이 이야기의 끝이 궁금하시다면 지금 바로 구독과 좋아요 눌러주세요. 당신의 선택이 다음 이야기를 이어가게 합니다.